여기는 강구항에서 봉화산을 지나 고불봉으로 가는 중간쯤 왔습니다. 아직도 고불봉에는 한 300m 정도 더 가야 고불봉 정상에 도착했습니다. 지금 이곳에는 영하 7도, 초속, 북동풍 약 15에서 20m, 상당히 강한 바람이 불고 있습니다. 지금 중간에 나무숲 사이에서 이렇게 촬영을 한번 합니다. 상당히 추네요. 바람이 너무나 세가지고 어마어마합니다. 이 소나무들 보세요. 네. 트래커 조금서기도 완전 무장을 했습니다. 완전 무장하고 지금 차근차근 올라갑니다. 그래서 오늘 고불봉 정상을 돌아서 그 다음에 영덕 풍력단지, 그리고 풍력단지 전시관, 이걸 지나서 오늘 해맞이, 그 해맞이 공원, 영덕 해맞이 공원에 오늘 도착하는 걸로 하겠습니다. 강구항에서 해맞이까지 18.2km입니다. 그런데 해맞이 공원에 숙소가 있을려나 모르겠습니다. 없으면 다시 지선버스나 아니면 택시를 타고 영덕 시내로 들어와서 잠을 자고 내일 아침 다시 영덕으로 왔다가 다시 영덕 해맞이 공원에 가서 이제 축전항은 12.5km. 내일은 좀 짧습니다. 이렇게 내일 일정이 잡혀 있습니다. 이상 영덕 고불봉 가는 정상 가는 길에서 영상을 보내드렸습니다. 감사합니다.